ও আব্দুল্লাহ তা। ও। থুড়া উবা, থুড়া উবা। অত রইছো কি মা? ও, হুজুর আনিয়া ইগুন নাবাইতাম, ভাত খাওয়াইতাম, তেল মাখাইতাম ইতারে। ভাবি কানো? তাইন তো চাকরি পাইলছইন, চাকরিয়ান তাইন। চাকরি পাইলছইন। চাকরি পাইলছইন। তে আমার বউয়ে কইছইন, ওইটা, ওই যে আটটা নানি রাইত 12টার সময় যাওয়া লাগে, 2টার সময় যাওয়া লাগে। ও আইজ ঘুমো আমি গেছইন গিয়া। ও 8টা বাজে কুনু ডেলিভারি লিয়া আসলে হসপিটাল যাইতে লাগে। ও ওটা চাকরি। ইটা তো একটা মুসিবত রে ভাই। আচ্ছা, তুমারে আমি থুড়া পাইতাম, বাজারো পাইমুনি বিকালে? দেখি যদি বউ যদি আই অয়, হ্যাঁ, এর আগে, হ্যাঁ। তে আমি যাইমু গি। আর নাইলে ঘরো হউতে একলা তুই, তার খাবানি বানি লাগে, রান্দা উন্দা লাগে, বুঝছো? আচ্ছা, দেখি পাও না তে আমি আইয়ার বাড়ি। বাহার ভাই নি? ও। তুমারে পাইতাম আছলো, পাইলিছি তে মাতিলাই থুড়া। ও, আমার বইনও থুড়া বেড়া, বুঝছো নি? অখানটা থুড়া দেখি দেও রে বা, বুঝছো নি? তুমি সবে মিলিয়া। আচ্ছা, অইবো। আব্দুল্লাহ দার একবার তুমি কই দিও, তাইন তো গাঁওর একটা মুরব্বি দা করে আছইন বা, হ্যাঁ। বিচার আচারও থাকইন। আর আমিও থাকমু, আর আমিও তানে একবার কইমু, তানে আচ্ছা, কই দিও। তুমি একবার কইলে, আমি পাইলে কইমু, তুমি একবার কইলে কইবো, পাইলে। আমি কইমু বিকালে একবারে। কিতা রে বা হুসেন, এখন তুমারে বেশ দেখা যায় না। আমার বউ তো এবলা চাকরি পাইলিছে, আমার তো এখন সময় নাই, বাড়িত থাকতে লাগে, হরতা মরতা গুন দেখতে লাগে, বুঝছো নি? ওগুনতরে সামালিয়া সব সময় আস্তা দিন থাকতে লাগে। কিতার চাকরি বা? ইটাও যেন বেটিন্তর লগে যাওয়া লাগে না নি, আস্তা রাইত উঠে যায় গিয়া। আমি ঘুমো থাকি, আস্তা দেখি বেটি নাই, আস্তা দেখি তাই হসপিটালে গেছে গি। কি দিন আইলো রে, আসাইলে রে ভাই, রাইত ঘুম থাকি উঠিয়া বউ নাই, ইটা কি জাতর চাকরি? ওরে বা, মুই আস্তা দেখি বউ নাই। ওটা চাকরিত সব পাগল বর্তমানে। কিতা করবা ভাই, চাকরি ওলা, আস্তা যাবা লাগে রাইত। এখন খানো রানা? ও, হরতা কিন্তু স্কুল থাকি আনা যাইয়ার। আচ্ছা, যাও। তুমি কুনবায় যাইতায়? আমি তো বাড়ি গেলাম যাইয়ার বাজার। আচ্ছা, ঠিক আছে। আচ্ছা। দোয়া করিও, হ্যাঁ? আচ্ছা, ইনশাআল্লাহ। চা খান দেখি। ও, গেছলাম স্কুলো, ও তো আনা, তখন দিয়া, বাড়িত দিয়া আইছি কিন্তু তারার বাড়িত তুই আইলাম। ও যাইয়া তোর বাড়ি যাইতাম। আমরা বাড়ি কি? ও না কইয়া তোর ভাবি বাড়িত নি। আমরা ঘরো খবর লইতাম আছলো। রাইত তো ভাত খাইয়া ঘুমাইছি। বিয়ানে উঠিয়া দেখি তাইন নাই ওই। যে বাইয়ে দেখছি, রান্দিয়া খাবাইতরা উঠতাইন তারে। এখন বাড়িত আছো না নি? না, না, বাড়িত নাই এখন। বাড়িত নাই নি? না। না, আমি গেছলাম মরগুর খবর লইতাম আরি। ও ওলা খালি আইত গেল ওখানো। ও নাই তো হইতে পারে। তো রাইত একটা কার ডেলিভারি এগুলো লগে গেছেন গিয়া আর। হ্যাঁ। ওখান তো আব্বাও আইলা না। হতে কিন্তু বাড়িত, আমি এখন তোর বাড়িত ভাবির খবরও পাইমু। তো বাড়িত নাই নি? না, না, বাড়িত নাই। চলো যাই গিয়া। কানো যাইতাম হোসেন ভাই? ও, তোর চাচি বাড়িত নি দি? না, চাচি তো বাড়িত নাই। দেখলাম চাচায় বাসন মাঞ্জিতরা, চাচি মনে হয় ঘরো নাই। ও, আমরা ঘরো এই, হ্যাঁ। কাকু গেছলা, আবো আইতরা না, দেরি অর। তেমন কয় দেরি অর মনে হয় কি নি, ও, কিতা নি। দেরি অইবো মনে হয়। আচ্ছা, চল। ওবা যাইতায় নি? ও, চলো। যাই গিয়া এখন পাইছে কিতা করে। ইয়া আল্লাহ, এমন এক চাকরি পাইলা, ইগুলার টাইম নাই। আদানে, মাদানে, ও কাইল গেলা যেমনে, এখনো খবর নাই। ও চা খাইছিলাম বিয়ানি বেলা, হতে তোরে খাওয়াইছি, তোমার ইটা মাঞ্জা লাগে, কুনু খবর নাই। হায় রে চাকরি, ও সাফ করি কিতা করবায়, বউ যখন চাকরি করের, বেতনও তো না পুরা মতো বুঝবাই না। আর আমি বড় সমস্যার মাঝে পড়ছি রে বউ। চাচা নি বা? ওই বা। বাসন মাঞ্জা দি, চাচি কানো? ও, তাইন তো, ও, চাকরি পাইলা না নি? কিতা? ও, কিতা গেছলা কাইল রাইত ও যেন, কানোর এক ডেলিভারি রুগী আছইন লইয়া, এখন মতো আইছইন না। হউতায় আইছইন বলে ওটা দই। সাফ সুফ করি। ও। কিতা কাম তুমার? আইছলাম ও থুড়া, ও বইনর থুড়া বেজাল আছে। ইয়াল্লা রে বাবা, আমার তো সময়ও নাই। ও দেওয়া না, কুনবায় যাগা, ও যাইনগি, ও বায় এক রুগী লইয়া, হবায় যাইনগি এক ডেলিভারি কেস লইয়া। ও হউতা মতে তেরা আমি খাবানি লাগে। বাসন বাসন মাঞ্জা লাগে, বুঝছো নি? ও। আই দেখমু, তোমার কাছে সময় পাইতে যাইমু, যাও, আও যাও। আচ্ছা, ঠিক আচ্ছা, যাও, আছে। যাও। ও আব্দুল দা। এ? তুমার ই অবস্থা কিতা রে বউ? ও, মাতিও না, ও তুমার বউ চাকরিয়ান। চাকরিয়ান। চাকরি কেমন বেতাক চাকরি। ও কোন সময় যাওয়া লাগে, টাইম ঠিকানা নাই। ও, তো কিন্তু খাইছইন। ওটা দিয়ে পরিষ্কার করিয়া, কিতা লাগি? ও, কিতা নাম, মখমল না মজমুল কিতা? হ্যাঁ। তার বইনগুর কিতা সমস্যা কইছিল আমারে, কইলাম, তুমারে কইতো, আইছলো নি তুমার ইবা? ও, আইছলো, আইছলো, ও আইয়া গেছে, আমি কইলাম তো, আই দেখিয়া দিমু, বুঝছো নি? তো অখন তো দেখিয়া দেওয়া লাগবো, টাইম একটু দিলাইলে তুমি। আচ্ছা, ওই যাও, যাও, আমি দেখিয়া দিমু, যাও, দইলে। তুমি মানজো। ওই, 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 রে, বন্ধু, দইলে। বউ বার করি দিছে চাকরি, ও, করবা কি, তখন তো। গোসাও। ও, যাও, আও, বেতন উতন বাড়ায় নি ঠিক মতো? এ রে, বেতন ইটা আবার কিতা বেতন, বেতন বেশ মিলে না ইটা। শুনছি 5-6 মাসে মিলে ইটা। ও, যাও, যাও, আচ্ছা, আমি, আচ্ছা, একবার তো মিলমু। না, ঠিক আছে। বৌদি চাকরি করা, আর তুমি বাসন মাজো। আচ্ছা, আচ্ছা। যাও। তুমি করতে হবে না নাকি যাই? ইয়া আল্লাহ, একটা বিপদো পড়ছি। ইটা, না, না, ইটা দরকার নাই, ইটা চাকরি। একটা যন্ত্রণা। বাসন মাজিতায়, হুরুতারে খাওয়াইতায়, কত টেকা বেতন পাই না মাসো? ইবার আগে না কই দিব চাকরি না। বগুন না নাকি? যাই, তোর খবর লইয়া কি যাই? আপাতত আইন না, ব্যাপার কিতা? ভূষণ ভাই, যাই। ভূষণ ভাই কে? তার ভাই, তার বউ তো গেছে লগে। আইলা নি? ভূষণ নি, কাম হইতে? ও বাবা, ইয়া ছোট ছোট করে দিও। জিও, তোর বউ ভাই আইছে নি করো? ওই, ওই, কোন সময়? হে, তোমার বউ আইল না? তুমি কেমন আগে বার অইছলা? বাক্কা আগে বার অইছি আমি। তেমন বাড়ি দিয়া আসছো? একলগে আইছইন তারা? ও, একলগে আইছইন। হায় রে কপাল। মাতিও না। ইতা চাকরি আর না, আমি না। যাই আর। কানো যাইতে রে? তো চাচি বাড়িত আইছইন নি? ও, চাচি তো বাড়িত আইছইন। আচ্ছা, যা, যা। আর তো চাকরি দরকার নাই। ও হউতো কিন্তু খাবাইলাম, বাসন মাজিলাম, কথা করলাম। যেমনে গেলা রাইত, আইলায় না। ইনো বুঝো ইটা লিয়া দিয়া গেছো, গিয়া থাকা লাগে নি? ই চাকরি দরকার নাই আর। আমার কাম নাই ইলা চাকরি। চাকরি মানষে কইন দেখছি, বইন রাইত গো থাকইন। টাইমে যাইন, 10টার সময় বাড়ি যাইন, 4টার সময় আইন। চাকরি। ইউ কিতা চাকরি রে বউ? আউরি টাইম নাই, কিচ্ছু নাই, যে সময় যাওয়া লাগে, যে সময় যাওয়া লাগে। ইটা চাকরি লাগতো না। সুজা মাত। আমার লাগতো না ই চাকরি। বাকর বেতন নাই। 2-3 হাজার টেকা বেতন নিলে, এগুলো 5 সময় বেতন নিলে। ই চাকরি লাগতো না। তুই চাকরি না। লাগতো না বাবা আমার। যাই, আব্দুল্লাহ তারে লইয়া গেলে বিচার ইখান সুন্দরে শেষ অইবো, গরম মানুষ আছে। ওই, যারা শেষ হয়, ওখান থেকে লইয়া শেষ করবার কাম আমার। ওই দম লও, দম লও, দিয়ার, দিয়ার। সালন বাঁচিলাই, রান্দিয়া দিয়ার। তুই তো গেছে কি না করছিস না চাকরিত? ও আব্দুল্লাহ। ও। কইলাম না নি, বিচার ওখান টান, ওখান তোমার বিচার আমার না তোরা রেবো। আমার বেটি গেছে কি সকালে ডিউটি। ও রাইত ডিউটি গেছে, হতে দেখা দিতা, মসজিদ থেকে ইয়া। এবং বাদ রান্ধে খাওয়াই লাগে। এ সমস্যা তোর ছিল, বান্ধব না তুমি। ও, আচ্ছা, সালন বাঁচিয়ার, হ্যাঁ? ওখানে তোরা সমাধান করিয়া দিয়া। আর বাদে আমি হতে রাখা খাওয়াই যাই। যাও, আর বাদে আমি যাও। ওটা খাওয়াই দেয়, ঠিক আছে, এখন না, না, ইটা কিতা কারবার? আমি না করছি, ডিউটি যাইতে না রে বা, চাকরি করতে দরকার নাই। ইটা চাকরি আর বউর কোনো দরকার নাই। বউয়ে চাকরি করতা, তুমি জামাই খালি চাউল জারিতো, ভাত রান্ধিতো, বাসন মাজিতো, ফুরিতো, ইটা কারবার নিতা। যাও, আচ্ছা, আমি একবার আমি যাও। আসলে তোমার কথা গরম নাই। ভাই, কিতা করবা? আমার চাকরি লাগে না, না করছি, না করছি। বলছি, চাকরি দিও না। ফিরিয়া আইছেন, যাও। আমি অটো চাইটা খাওয়াইলে। বুঝছো নি, ওখানটা শেষ করি ওই, ওই, বুঝছো নি? ওই, বড় গান রে। হ্যাঁ, ধর, অগুনে, অগুনে, বুয়া, পানি গরম অইছে। বুয়া, ধর। আইজ চাকরি, আইজ চাকরি জানো, আকু আইজ। আইজ বাড়ি একটা না কইলি। তা তোমার চাকরি অইল নি? রাইত কইতে উঠে যাঙ্গি, রাইত যাঙ্গি, দিও যাঙ্গি, কিতা চাকরিটা? বাকি বেতনও নাই, কিছু নাই। চাকরি করতা। না করলে চাকরি করা লাগতো না। ও, বাতি আন রে, চা খান তুরান। আইজ মনে আছে আইজ। আইজ মনে আছে, আইজ তো একবার আইবা। বাড়ি চাকরি করতা। আর চাই না তো না, বইছি কেন? যা, বাত তুরা ওই লেঙ্গুটা দে, লইয়া দে, বাত দে। না আছে হউতার খবর, না আছে কিছু খবর। খালি মানষর হউতা লইয়া ব্যস্ত। ব্যস্ত, বাগর বেতনও নাই। হ্যাঁ? বাসন মাঞ্জা, গর হুরা, চাউল বাছা, হউতা আন্দি খাবানি, হউতা নামানি, বুঝতে আমার। আইজ যা কুয়া। আইজ বাড়ি একেবারে চাকরির নাম উঠাই দিমা। চাকরি আমার লাগে না। আইজ যা কুয়া। চাকরির নাম নাই। আকু আইজ। না, না। নিজের নাম বাগে বাগে বেতন খন্ড বেশি দাম মিলে, খোয়া যাও। বাগর বেতনও নাই। চাকরি, চাকরি আন বউ বিয়া করতায়। আর বাসন মাজিতায়। আমার ইটা দরকার নাই। আমি কাইল কইছিলাম চাকরি লাগছে না, আমার গেল কিতলা, ইলে মানে চাকরি নাম লইতে নাই। বুঝছো নি? হ্যাঁ? কিতা? বাহার ভাই। চাচা আবো আইলা না, চাচারে গিয়া তো ফিরিয়া আনতে লাগবো, বুঝতে পারছো নি? তোমার তা নন, তোমার চাচা ঘরো নি? চাচা ঘরো তো। বিচারো যাইবার কথা আছলো, আবো আইন না, কিতা ব্যাপার? গদালইয়া ঘরর সামনে বওয়াত, চাচিয়ে মনে হয় বিয়ানে আনা কইয়া গেছইন গি, কাইলকু চাচায় না করছইন, কইছইন ইতা চাকরি লাগতো নায়, বেতনও মিলে না ঠিকঠাক। এখন তুমি তো আমরা বাড়ি যাইতায় নি? ও, অনো যাইতাম চাচা, বিচারো যাইতাম। আন্দাজে যাইও না, চাচা বেতালা গরম, লাঠি লইয়া বওয়াত। যা, যাই। বুঝিয়া যাইও গেলে, হ্যাঁ? আচ্ছা, যাই, আমরা গিয়া দেখি। না, না, আকু আই। আইলে একেবারে, হ্যাঁ? কিতা করতা চাচা, বালা? না, আর মাতিও না রে বউ। চাকরি, ইতা বুঝা চাকরি। টাইম নাই, টেবুল নাই, চাকরি। আমি খালি ঘরর কাম করতে করতে মাথা খারাপ অইয়া আছে। কইছি চাকরি যাইতো না, গেছে গিয়া। আও গাইস, আইজ বইছে কোথায়, উইলা বাড়াই দিমু। কিতা করতাম, আমার দুখ আর কইও না, আর তো কুলো ছুটি যায়। বাকি বেতনও নাই দিবো। নাই। আইজ তো জীবনে অইতো না পারমেন্ট। তো চাকরি। তে বেকার একবারে। ও, আকুয়া। আই, সিন ভাই। চাচা নিবা। চাইলে সিন ভাই। তোমার কিতা কাম নি? ও, তুমি না কইছলায়? যাইতাম পারছি না। ঘরর হউতাও দিয়া খাক লাগতাম। না রে বা, আমার বউ চাকরিয়ান, বউ চাকরিত। এখন কাইল কইছি চাকরির দরকার নাই, আমি কামড় খাবাইমু, গেছে গি। ও এখন ঘরো কেউ নাই, কিলা বাড়িতাম? হউতো কিন্তু বাতে রান্ধি খাবাইছি, খা করলা ফেলে দিতাম। আমার চাকরির দরকার নাই কইছি, ফিরে গেছে। আও কাই, আইজ বানাই দিমু আইজ। আইজ গদা গরম দেখতে বুঝা যার, তুরা চলো আমরার লগে। বিচারখান তুরা করি দেও রে বা। ইখান তো এমনেও সমাধান অইবো, হখান বেশ বেড়া লাগাইল, নয়া বিয়া অইছে বুধবার আজ। বাতু যা রে। ও ভাই, আছেন? ও ভাই। ও, যা করিস, ও, কিন্তু দেখা রাখিস। আচ্ছা। আচ্ছা, আচ্ছা, সেই লগে কথা। আই, ওই বউ তৈছি, ওগু কইস। ও, তুইলাম। তুইলাম, না, বিচার হইয়ে। চলো। ভাবিরে কইও, কথা গরম। না রে বা। ইটা তো বাগে তোকে ফসল দিতে না। হ্যাঁ?